你看你牛白交子，你愛佢恁續命愛做麼个？ 哎喲，人生苦短，當然愛風風光光一場，絕不枉費𠊎對子兒從細个栽培呀！竹板鐵條就拿來打，全身浸个鐵製个藥水，分佢精力骨節肌肉係拄啊堅實，親像銅筋來鐵骨皮。苦練到3歲个糧食，頭戴鐵帽，腳著鐵靴，學跳高凳，先挷竹釘，再挷鐵釘。6歲紮馬步，7歲開田腳，8歲學軍，到了也14歲呀！18般武藝來項項精，力大無窮，光也能扛來百過斤，刀槍不入，鑼鼓攀筋。將來定啊係呀，武林來第一人啊！ 哎呀，發功打屁真是神氣呀！ 見笑咧！帶下去！不過𠊎愛勸你哦，愛將細藥看分佢歇，若無𠊎驚會連累到𠊎廣東會館啊！ 哦，此話仰般講？ 唉，雷老虎在青波門外報打一座擂台，佢在本處衙門做教練。請官府出了一張告示，不准帶軍器入署，上台比武，極少無論啊！有人打得佢一拳，賞銀來100兩；踢得佢一腳，賞銀來200兩；送佢跌倒，賞銀來500兩；打得佢死，武術來把命長。 啊，若無本事，分佢打死，就係白喪性命。 嘿， 兩旁還有寫一對聯，寫个係拳打廣東拳神，腳踢蘇杭兩州啊！ 哦！西洋聽到，怒火山衝啊！這隻老虎，佢自從空啊！ 唉，子自開了此害，毋知傷了多少个鄉親。一來係無人贏得過佢个損害，二來佢規條雖然係恁樣講，不過該都係騙人个講好話。唉，若係有人將佢打倒，也難逃台下300名弟子个毒手。𠊎俚廣東來个鄉親，上台比武，分佢打死个係有多不少啊！清貧世界有恁樣無王無法之事。唉，這也算廣東人愛受此一劫了。 若倈个個性恁糊塗，這件事哦，千萬做毋得分佢知曉，那麼就烏馬跌到飯甑肚，麻煩哦。 這隻惡霸將人欺啊，官府治毋贏你。𠊎方世玉就來治你。 你等聽著，今有擂台主雷鋒，武藝精通，愛考天下英雄，比較四方豪傑，緊將規條例。第一，我贏武之兵不准登台；第二，盧氏討山教不准登台；第三，登台比武只准空拳，不得暗帶軍器。一登台之人，愛報明身份、官級、姓名、歲數，註冊了後，方可登台比武。不知台下个人，麼儕愛來比武較量啊？麼儕愛來比武較量啊？既然無人敢挑戰，今日就收起廣告。 等下！𠊎來！ 小子，報上名來！ 廣東方世玉17歲，愛來挑戰雷老虎。 講無頭！毋知死期到咧，你想愛挑戰關主啊？愛先通過𠊎這關，放馬過來！發生何事，看你如此驚惶啊？ 阿姊，事情不妙，今日開設擂台，有一小子登台比武，誰知雷府長兄弟分佢打到落花流水啊！ 麼个？此話當真？真是奇怪，自老爺開設擂台，吂識有人挑戰成功。今日到底係麼个三頭六臂个英雄好漢，能打得過眾雷門弟子？ 係廣東小子，今年14歲个方世玉。 啊！一个14歲个小子能擂台得勝？ 正係。 有這等事情，待我親身出馬，會他一會。 老爺回府！ 老爺回府，快快迎接！ 一拳地動來天下將，兩招橫掃眾英雄，不負雙雷啊，來到了啊！ 老爺。 嘿！性命消失啊，見阎羅王。嘿！真是氣死老夫啊！夫人，方才𠊎回轉个路上，聞聽有一个小子打贏擂台，還將𠊎門下弟子打得落花流水，離是離非。你講此事係真也係假？ 句句實情。 哈？但不知係何方个高手，喊著何名何姓啊？ 這係廣東小子，今年14歲个方世玉。 啊！你講个係該14歲个高毛頭打贏擂台無？真是可憤可惱！這个高毛頭方世玉，既然係廣東來个，該𠊎就去陳玉書个會館探聽，清楚這个方世玉擂台之上打死幾个性命，好保全𠊎雷老虎个名聲啊！來人！ 有！ 來人，請佢陳玉書過府問話。 啊！奇怪啊！為何官兵包圍會館？玉書賢弟不知可有平安？ 風德兄台啊！哎呀！哎喲！ 哎喲，大人大眾欸，行路還毋看路哦！ 哎呀，壞忒咧，壞忒咧啊！ 玉書賢弟，到底發生何事？看你如此慌忙。 哎呀，風德兄台啊！無端天降一聲雷，嚇得玉書三分悲。哈，關外來了雷老虎，300名个壯士來包圍，怒氣沖沖來講起，大罵世兄惹著你啊！誓要上得擂台去，打傷雷府眾子弟。雷鋒興師愛問罪，愛將細玉交分佢。登上擂台摎佢比，打得勝來就有名，若係打輸擂台無？厥个小命愛歸西。 細妞，你叔父講个可是實情？ 一字不漏，無漏勾。 若子， 阿爸，毋使驚啦，來一个，𠊎打一个，來兩个，𠊎打一雙。 你這大膽个狗奴才！ 老爺，老夫妻啊，你定定啊！ 啊，生奴才太不該，竟然惹出了禍端來。 老爺息怒來原諒，既然聽其聲小奴才。 太平是娘般交代你，不可老賴若是神鬼。 身在功夫愛有正義，誰肯記得對待將人欺？ 今日將你生生打死，免得全家受你連累。哎喲，受你連累！呸！ 哎，老爺，莫打了啦，細娘，你莫生氣。 啊，阿姆，毋使驚啊，𠊎一身个好功夫哦，阿爸用棍仔打𠊎，就像摎𠊎爪癢共樣啦。 你真是氣死老夫了！ 老爺！ 哦吼！吾爸分𠊎譴到昏昏死死了。 老爺，𠊎扶你去床頂休息。 著啦，去歇睏啊，去歇睏啊！哎呀，細玉，你這个細人仔啊！ 阿叔，你毋使擔心啊，一人做事一人擔當，𠊎正毋驚佢麼个雷老虎。佢若係老虎，𠊎就係專門打虎个好漢武松。 哎呀，細人仔，你莫烏白，若無你會害死𠊎摎若爸呢。 哎喲，你帶𠊎落去，𠊎摎雷老虎大拚，遽去啦！阿叔，你看，這牌匾寫麼个？拳打廣東全省。 哎喲！ 腳踢蘇杭兩州。 哎呀！ 哎呀，雷老虎！你喊出个實差綁地兜係，還毋遽摎𠊎出來！ 來了！你這个死鳥仔，打爛牌匾，凶事不成！ 你目珠無八斤係？𠊎就係打橫你300種弟子个馮細玉。 你就係馮細玉啊？ 無毋著，今晡日來到這，就愛做一齣戲，這齣戲就係代天行道，為民除害个武松打老虎。 好笑啊！啊哈！啊哈！啊哈哈哈哈哈！ 喂！出个情人係，緊喊阿霞，阿霞！喂，你兜哪隻係阿霞？有人尋你哦！ 呸！𠊎笑你小小高毛頭，上馬無𠊎个拳頭大，下馬無𠊎个膝頭哥。敢來向𠊎挑戰，真是戇戇仔想愛當神明，自不量力啊！ 毋使出个屙屎嚇番，別人驚你，𠊎正毋驚。看打！ 打你啊！大罵一聲啊，臭小鬼啊，阎王面前顛覆啊，威啊，哪有才調啊，摎𠊎比啊！嘿！定著打到你狗啊夾蹄啊！ 開聲愛罵，這隻無聲虎啊！廣東个鄉親，敢起啊虎啊！不識大呀，你有眼無珠啊！今日打到你，糊裡啊糊塗啊！